이 편한 세상 춘천 한숲시티 2025년 7월 3주차 전세 동향을 알려드립니다. 현재 33평 전세 최저 매물가는 4억 2천만 원이며 4주 전 대비 3천만 원 감소했습니다. 최근 33평 전세 실거래가는 2025년 6월 24일 4억 3천만 원에 거래되었습니다. 현재 전세 전체 매물량은 6개이며 일주일 전 대비 1개 증가했습니다. 좋은 매물을 소개받고 싶으면 언제든 연락주세요.